안녕하세요 여러분, 차차입니다. 자사호를 감상하는 첫 번째 걸음, 과연 무엇일까요? 찻집 사장은 자사가 빚어낸 공간의 볼륨, 즉 조형이 지닌 고유의 호흡과 기하학적인 텐션을 살피는 데에서 시작한다고 믿습니다. 오늘 여러분과 함께 마주할 기물은 그 이름부터 가슴을 따뜻하게 울리는 축원의 의미를 담고 있는데요. 뜻하는 바대로 상서롭게 이루어지다 라는 의미를 품은 주궁강 작가의 명작 길상여의입니다. 정밀하게 조율된 구형의 선 위에 자연의 철학을 새기고 그것을 다시 야생의 화염으로 단련해낸 이 거칠고도 아름다운 기물의 이야기를 지금부터 시작하겠습니다. 바닥을 조용히 지탱하는 굽에서 시선을 천천히 끌어올려 봅니다. 이 기물의 몸체는 어느 한 곳 머뭇거림 없이 바깥을 향해 둥글게 팽창하죠. 마치 태극의 원을 그리듯 양감이 풍부한 선은 시각적인 온화함을 줄 뿐만 아니라 차도구로서의 기능적 완벽함을 단단하게 뒷받침하고 있습니다. 280cc의 여유롭고 풍만한 내부 공간을 상상해 볼까요? 꽉 조여진 곳 없이 너른 그 품 안에서 뜨거운 물을 머금은 찻잎이 벽면에 억눌리지 않고 자유롭게 나선형으로 춤을 춥니다. 자신이 품고 있었던 맑은 향과 깊은 맛을 속속들이 뱉어낼 수 있는 차를 위한 가장 완벽하고 쾌적한 우주가 열리는 것입니다. 전체적인 무게중심을 조율하는 부속들의 설계는 놀랍도록 치밀하면서도 유려합니다. 가장 둥근 능선에서 뻗어나온 주구는 곧고 뻣뻣하게 치솟는 대신 부드러운 곡선을 그리며 호의 전체적인 실루엣에 자연스럽게 녹아듭니다. 줄수구의 끝단은 아주 얇고 예리하게 마감되었는데요. 물줄기를 꺼낼 때 한 방울의 미련도 없이 깔끔하게 갈무리 됩니다. 이에 호응하는 뒤편의 손잡이는 공간을 넉넉하게 감싸 안으면서 둥근 궤적을 긋습니다. 280cc의 찬물이 가득 찼을 때 발생하는 묵직한 하중을 소나기와 손목 전체로 부드럽게 분산시키기 위한 세심한 역학적 배려입니다. 이제 위쪽으로 시선을 옮기면 어깨선과 뚜껑이 빈틈없이 정교하게 맞물려 있습니다. 꼭대기에 가볍게 안착한 구슬 모양의 꼭지가 호의 조형을 단정하게 마감합니다. 둥글고 너른 몸통 위에는 서로 다른 두 가지 결의 지적 서사가 숨쉬고 있습니다. 우선 기물의 전면에는 뼈대 굵은 서체로 귀진이라는 단어가 깊게 파여 있습니다. 새 속의 얄팍한 가식을 벗어던지고 대자연의 순수한 본질로 회귀하자는 장자의 철학입니다. 붓글씨가 지나간 응축된 힘과 날렵한 속도감이 고스란히 느껴지죠. 회귀의 끝자락에서는 조심스럽게 찍힌 붉은 인장들이 보이는데요. 한 폭의 스모카처럼 절묘한 시각적 균형을 잡아주고 있습니다. 하지만 호를 뒤로 돌려 마주하는 풍경은 놀라울 만큼 정적입니다. 주교 청풍, 대나무가 맑은 바람에 흔들린다 라는 서정적인 문구의 곁으로 가느다란 댄잎들이 수묵 담채의 터치처럼 섬세하게 흩뿌려져 있습니다. 바람이 불어오는 한쪽 방향을 향해 산뜻하게 기울어진 잎사귀들, 손끝으로 이 부분을 가만히 만지고 있자면 차분한 찻자리에 대나무 잎이 사각거리는 소리가 환청처럼 들려오는 듯한 감각적 희열마저 느끼게 됩니다. 앞면이 무사의 거침없는 칼춤이라면 이 뒷면은 선비의 단아한 묵향을 닮았습니다. 자사호의 완숙함과 서각의 문기를 마침내 하나의 거대한 예술로 응집시키는 결정적인 단계. 그것은 바로 동제불능의 불길인 장작소성인데요. 작가는 본래 화사한 레몬빛을 띠는 황금 단리를 다듬어서 전기나 가스로 통제되는 현대식 가마의 안전망을 버리고 전통 송목가마의 맹렬한 화염 속으로 이 호를 던져 넣었습니다. 그 결과 황금빛 바탕 위로 짙은 암갈색의 그을림과 샛빛 반점들이 마치 지층처럼 겹겹이 내려앉았죠. 억겁의 시간을 견뎌낸 고대 청동기나 가을 들판에 조용히 웅크린 바위의 표면을 보는 듯한 아득한 깊이감을 느낄 수 있습니다. 매끄러운 다른 호들에서는 절대 느낄 수 없는 살짝은 까끌까끌하고 매트한 이 야생의 질감은 손바닥의 신경을 기분 좋게 자극합니다. 앞서 새겨졌었던 귀진의 철학, 자연이 만들어낸 가식 없는 순수함이 기물의 표면을 통해 완벽하게 물질화되었음을 보여주는 명백한 증거입니다. 차를 우리고 따르는 반복적인 일상, 그 속에서 이 거칠고도 아름다운 길상여의는 우리가 잊고 지냈던 본연의 고요함과 대자연의 숨결을 찻자리 위로 조용히 불러옵니다. 오늘 여러분의 찻자리에서도 맑은 대나무의 바람과 상서로운 기운이 가득하기를 바라겠습니다.
지금까지 차차였습니다. 그럼 안녕.